আমরার কিছু মানুষ আছইন, আপনারে গাছো তুলিয়া দিয়া করে থাকি মই হরাইলিবো। দূর বেটা, 30-35 হাজার অইলে আসাম টাইপর চাইর কুটা অইবো। আসাম টাইপর চাইর কুটাত কামো লাগিলে দিকে 30-35 নি, 3.5 লাখো গিয়া দম লাগবো। আল্লার রাস্তাত আমরা লিওয়াজহিল্লাহ জিহাদ করমু। পয়গম্বরে জানাইন, "قال هل عسيتم إن كتب عليكم القتال ألا تقاتلوا؟" পয়গম্বর জানাইন, যদি আল্লাহ রাব্বুল আলামিনে জিহাদরে ফরজ করি দিলাইন, আর এরপরে যদি তুমরা জিহাদরে করো না, আমি থুড়া আমরার গাউয়া ভাষায় মাতিয়া বুঝাই, তখন জলদি বুঝবা। মুসার পরে কুনু নবী রসুল লম্বা সময় গেছে, আসলা না। আবার এই টাইমে বনি ইসরাইলে তাদের নবীকে বলল, "ও নবী, আপনে আমরারে একজন বাদশা ঠিক করি দেউক্কা, পাঠাউক্কা। ابعث لنا ملكا, একজন বাদশা আমরারে পাঠাউক্কা, نقاتل في سبيل الله, আমরা আল্লার রাস্তাত এই বাদশার নেতৃত্বে আমরা জিহাদ করমু।" বুঝা যার তো? কিন্তু ই সময় পয়গাম্বর আসলো না। আবার আল্লায় কইতরা, তারা তাদের পয়গাম্বররে কইছে। পয়গাম্বরে জানাইন, "قال هل عسيتم إن كتب عليكم القتال", যদি সেই সময় আল্লার জাতে জিহাদরে ফরজ করিয়া দিলাইন, "ألا تقاتلوا", এরপরে যদি তুমরা জিহাদ করো না। তারা উঠিয়া আনসার দিল, "আমরা কেনে জিহাদ করতাম না?" قالوا وما لنا ألا نقاتل في سبيل الله وقد أخرجنا من ديارنا وأبنائنا। আমরা কেনে জিহাদ করতাম না? আমরা বাড়িঘর ছাড়া, আমরার হুরুতা মুরুতা থাকি আমরারে হরাইল, আমরা ঘর বাড়ি থাকি বার করা অইগেছে, আমরা কেনে জিহাদ করতাম না? আল্লায় জানাইন, "فلما كتب عليهم القتال تولوا إلا قليلا منهم والله عليم بالظالمين।" ঘটনাটা দেখবা, আমরার কিছু খাসলতর লাগি মিলেনি, চাইয়া দেখবা। আল্লায় ঘটনা জিহাদরে ফরজ করি দিলা। যেহেতু আল্লায় জিহাদরে ফরজ করিয়া দিছইন, تولوا, তারা মুখ ফিরাই লইলো। إلا قليلا منهم, একমাত্র মুষ্টিমেয় কয়েকজন মানুষ, কম সংখ্যক মানুষ রইলা। লগে লগে নিমকহারামি করিলা। আমরার কিছু মানুষ আছইন, আপনারে গাছো তুলিয়া দিয়া করে থাকি মই হরাইলিবো। দূর বেটা, 30-35 হাজার অইলে আসাম টাইপর চাইর কুটা অইবো। আসাম টাইপর চাইর কুটাত কামো লাগিলে দিকে 30-35 নি, 3.5 লাখো গিয়া দম লাগবো। ইগু বাদ নায়, মেস্তুরি অকলে পরামর্শ দিয়া হয়তো একটা বালা কাম করাইন। ই মিসাল আমার লাগি, ইনোর লাগি খাটের না, কিন্তু যদি নিয়ত বালা না থাকে, তে তো খাটের না। তে তো অরিজিনালি ই মিসাল দেওয়া অইছে না। আর আমার কওয়া ঠিক আছে, কিন্তু সময় মানে না। পয়গম্বরে জানাইলা, যদি আল্লায় জিহাদরে ফরজ করিয়া দিলাইন, তাহলে তুমরা যদি বড় জিহাদ করো না। আবারও কড়াভাবে আনসার জানাইলো, কেনে আমরা জিহাদ করতাম না, আমরার বাড়ি ঘর ছাড়া, আমরার হুরুতা মুরুতা আমরার লগে নাই, আমরা কেনে জিহাদ করতাম না? আবার আল্লায় যখন জিহাদরে ফরজ ঘোষণা দিলাইলা, রব্বুল আলামিনে ঘোষণা করইন, تولوا إلا قليلا منهم, সঙ্গে সঙ্গে সমস্ত মানুষে মুখ ফিরাই লাইলো, কিন্তু কম সংখ্যক মানুষ তাদের দলর মাঝে অন্তর্ভুক্ত রইলা। অর্থাৎ যে কথা কইছলা, ই কথার মাঝে দেখা যায় কম মানুষ। হকল দিনো আল্লাহ আল্লাহ কম, হকল দিনো হক মাতরা কম, হকল দিনো তাহাজ্জুদ পড়রা কম, হকল দিনো জমাতো গাঁও থাকি যারা কম, হকল দিনো হক মাতরা কম। বেজারি আনবা না, মাতিতরা হক মাতরা কম থাকলেও আছইন, গতিকে জমানা ঠিকই আছে। মিথ্যা বলা কত বড় মহাপাপ, আমরা জানতাম যদি তে মিছা মাতলাম না অনে। এখন আল্লাহর জাতে জানাইন, "والله عليم بالظالمين।" জালিমিন সম্পর্কে আল্লাহর জাত বেশি জাননেওয়ালা। والله, অর্থাৎ আল্লাহ তাআলা, عليم, বেশি জ্ঞানী, بالظالمين, জুলুম যারা করে এরা সম্পর্কে আল্লাহ বেশি জ্ঞান জানইন, কে জুলুম করবো আর কে করতো নায়। অউ তো গেল গি আয়াতর সরল অর্থ। وقال لهم نبيهم إن الله قد بعث لكم طالوت ملكا। মনো আছে নি, তারা কইছলা পয়গাম্বররে, আপনে একজন বাদশা পাঠাউক্কা, যান নেতৃত্বে আমরা জিহাদ করমু। আবার দুইটা পয়েন্ট ইনো রইছে, একটা অইলো ই সময় কুনু পয়গাম্বর নবী রসুল আছলা না, তে পয়গাম্বর পাইলা কিলা? তফসিরে ইবনে কাসিরর মাঝে হাফিজ এমাদুদ্দিন ইবনে কাসির রহমাতুল্লাহ আলাইহি আনইন, এই লম্বা সময়র মাঝে আল্লার জাতে পয়গাম্বর দিছলা। এই পয়গাম্বরর নাম অইলো হযরতে শামউন অথবা শামুইল আলাইহিস সালাম। শামউন কিবা তো শামুইল আলাইহিস সালাম, ই সময় এক নবী আছলা, এনর নাম হয়তো শামউন আর নতুবা শামুইল আলাইহিস সালাম। এক মানুষ দুই নাম, বুঝবা। আমরা কোরআন শরীফর মাঝে 25 জন নবী পাইলাম, নবী অকলর নাম পাইলাম, বাকি নবী রসুল অকলর নাম কোরআন শরীফো আইছে না। মাত বুঝা গেছে নি? ইন্দিরাবাস ঘর আইলো, ওয়েটিং লিস্টো নাম আছে, ফাইনাল নাম চাইর পাঁচখান আইছে, ওয়েটিং নাম যেরা দিছে এরা মানুষ নায় নি? মাতো না। হ্যাঁ? ও ভাই মুসলমান, লক্ষ্য করো, তখনকুর পয়গম্বর ছিলা হযরতে শামুইল আলাইহিস সালাম। ওই শামুইল আলাইহিস সালামরে গিয়া জিকাইলা, কইলা, "আপনে আমরারে একজন বাদশা পাঠাউক্কা, যে বাদশার নেতৃত্বে আমরা জিহাদরে করতাম পারি, জিহাদ করতাম পারি, অর্থাৎ ইসলামর পক্ষে অইয়া অইন্য জাগাত লড়াই জিহাদ করতে পারি।" অউ পয়গম্বরে কইছলা, "যদি আল্লায় জিহাদ ফরজ করইন আর তুমরা যদি করো না, আমি তো বাদশা তুমরারে দিতাম কইতরায়, বাদশা পাঠাইতাম। ইতা যুদি অই যায়, জিহাদ ফরজ অই যার বাদ, ألا تقاتلوا, বাদে যুদি জিহাদ করো না।" উঠিয়া কিতা জবাব দিছইন? কিতা জবাব দিছইন? কেনে আমরা জিহাদ করতাম না? وقد أخرجنا من ديارنا وأبنائنا, আমরারে আমরার ঘর বাড়ি থাকি বার করা অইছে, আমরা এখন জিহাদ করিয়া মরি না তে আর কে মরতো? وأبنائنا, আমরার গেছ থাকি হুরুতাও তো আমরার গেছে নাই, আমরা হুরুতার গেছ থাকিও আমরা বউত দূরে। এরারে হরাই নেওয়া অইগেছে, আমরা জিহাদ করি না তে আর করতো কে? অউ তো তান তানর মাত শেষ। এখন আল্লায় কইন, فلما كتب عليهم القتال, আবার লগে লগে যখন আল্লায় জিহাদরে ফরজ করি দিলাইলা, তখন تولوا, হাবুলিয়ে মুখ ফিরাইলাইলা, إلا قليلا منهم, মাত্র মুষ্টিমেয় কয়েকজন মানুষ আধার মধ্যে রইলা। এটা কি নিমকহারামি আর আছে নি? আছে নি? কও চাইবা। আল্লায় কইতরা কোরআন শরীফো, তারা অউ দোয়া করলা বাদশা পাইতা, অউ দোয়া করলা জিহাদ করতা, আমি জিহাদ ফরজ করলাম। নবীর তো জানা আছে, নবীয়ে কইছইন, যদি তুমরা বাদে জিহাদ করো না, আরো দড়ো আনসার দিয়া কইতরা, কিতার লাগি জিহাদ করতাম না, আমরা ঘর বাড়ি ছাড়া। এবারে জিহাদ ফরজ অইগেলো, হাবুলিয়ে মুখ ফিরাইলাইলা, মুষ্টিমেয় কম মানুষ রইলা। আস্তাগফিরুল্লাহ আল আজিম। এখন তারার বাদশা লাগে, ইদিকে বাদশা নিযুক্ত করি দিলাইছইন আল্লায়, জিহাদ আল্লার জাতে ফরজ করি দিলাইলা, আবার তারা মুখ ফিরাইলাইলা, মানুষ রইলা কম। বিয়াত যাইতা গাড়ি রেডি, মানষে কইছইন 20-22 খানর কমে অইতো নায়, রায়বারে কর, হ্যাঁ, 20-22 খানর কমে তুমি তাইন মানুষ আইও না। বা বাড়ির মাঝে লিডার যেইন, এইন কইতরা 20 খান গাড়ি ফুড়াও, যাইতে সময় দামদের লগে দেখা যায় পাঁচ খান বড্ডা না, ই সময় বক্কা ঘুরে দিবায়নি, ভাড়া তো দেওয়া লাগবো। আর মালিকে কইবো, "ও মাইজলা বেআন্দাজে ইতা করাইলো", কইবইন না, না? হ্যাঁ। হযরতে শামুইল আলাইহিস সালাতু ওয়াস সালামে উঠিয়া জানাইলা, কিতা জানাইলা? إن الله قد بعث لكم طالوت ملكا। তুমরা বাদশা একজন খুঁজিছলায়, বাদশা পাঠাইতাম, আল্লায় এক বাদশা পাঠাইছইন, তালুত বাদশারে পছন্দ করছইন। কউক্কা সুবহানাল্লাহ। ই ব্যক্তির নাম তালুত, মনো রাখবা। إن الله قد بعث لكم, নিশ্চয় আল্লাহ পাক রব্বুল আলামিনে, লফজে আল্লাহর আগে ইন্না আছে, আবার বাআসা শেখার আগে কাদ আছে। ইটা এরাবিক গ্রামার, ইটা আমিও বুঝতাম না আর আপনারা বুঝতা না, ইটা বালা আলিম না অইলে বুঝা যাইতো না। বাআসা শেখার আগে কাদ লাগাইছইন, ইনো ফাটানির মাঝে কুনু শক সন্দেহ নাই। আর আল্লাহ তাআলায় যে বাদশা পাঠাইছইন, ইনো শক সন্দেহ নাই। এর লাগি আল্লাহ শব্দর আগে ইন্না আছে, إن الله قد بعث لكم, লাকুম তুমাতানর লাগি, طالوت ملكا, তালুতরে তুমাতানর লাগি বাদশা আল্লায় নিযুক্ত করছইন। জুরে কউক্কা সুবহানাল্লাহ। ও মুসলমান, লক্ষ্য করো, তালুত বাদশা তারা পাওয়ার লগে লগে তারা উঠিয়া জবাব দে, قالوا أنى يكون له الملك علينا ونحن أحق بالملك منه ولم يؤت سعة من المال। আমরার দেশে একটা কথা আছে, যাচিতে খায় না আর মাগিতে পায় না। যেই সময় আল্লায় দিলাইলা, ও বা সাত অইয়া গেলে পৃথিবীর মানষে খাইতা না আমি, ও আমার সভাপতি দুইজনরে দেও, thank you very much. তোমার গলাত সাপ নি, ও না, ফাঁকা লটকাই। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু। মুহাম্মাদ সাল্লাল্লাহু। যেমনে বাদশা পাইলা, বাদশা পাইয়া তারা কইতরা, أنى يكون له الملك علينا ونحن أحق بالملك منه ولم يؤت سعة من المال। এইন কারে আল্লায় বাদশা দিলা, আমার খেয়াল করবা। ও যেরা নি কিজাত নিমক হারামি তারা খড্ডা, কইতরা এনরে কিতা বাদশা দিলা, এন থাকি তো বেশি আমরা হকদার। যেগুনতে বাদশা খুজিছইন, তারা কইন, এ তান থাকি তো আমরা বেশি হকদার বাদশা বনার। চিন্তা করডা এনে কি গিয়ে কইছিল, গুজার কি মনো নাই, সিধ অইয়া উঠিত। হ্যাঁ? তারা বাদশা খুজিতরা, আর বাদশা পাওয়ার লগে লগে কইতরা, ونحن أحق بالملك منه ولم يؤت سعة من المال। আমরা তো তান থাকি বেশি হকদার বাদশা অওয়ার, আর তাইন আর এক বাদশা নি, তাইন তো দুর্বল মানুষ, গরিব মানুষ, তান অত ধন দৌলত নাই। ولم يؤت سعة من المال। তান গেছে বেশ মাল দৌলত নাই। অউ যেন আমরার দেশো একটা কথা আছে, খালি মাল পাইলে শাদি করি, মান ইজ্জতের খেয়াল নাই, বিয়া বাড়ি সরাসরি, স্নেহ মমতার অভাব নাই, হাসি ফুর্তি আলাপ করি, যদি মনের মিলন পাই, মনের মতো মানুষ পাইলে লাল করিয়া জর্দা খাই। ইটা একটা বইত আছে লেখা। এই যে একটা টেন্ডেন্সি যে ধনী পরিবারো হামানি, ধনী পরিবার চাইয়া হামাও, ধনী পরিবার চাইয়া হামাও, কিছু একটা মানষর ই ধারণা আছে। গরিবরে অনেক মানষে অপছন্দ করে। পাওয়া যায়, আমি গিল্লা করিয়ার না, কিন্তু ইটা ভালো জিনিস নায়। ইখান যদি আকলর কমি অয় আমরার, তাইলে আমরা কোরআন হাদিস দ্বারা মানিয়া নিতাম, আমরা কুনু মানষরে এলামি করতাম না। আমরার আঞ্চলিক ভাষায়, গাউয়া ভাষায় এলামিরে কওয়া অয়। অউ তারা কর, তাইন তো অত বেশি ধনী মানুষ নায়, তান থাকি তো আমরা বেশি হকদার, আমরা বাদশাহী করতাম। হযরতে শামুইল আলাইহিস সালাতু ওয়াস সালামে এখন তারারে কিতা কইতা? উঠিয়া জবাব দিলা, قال إن الله اصطفاه عليكم وزاده بسطة في العلم والجسم। শামুইল আলাইহিস সালামে উঠিয়া উত্তর দিতরা, তুমরা তানে বাদশা মানরায় না, দুর্বল করায়, গরিব করায়, তানে আল্লায় পছন্দ করছইন। সুবহানাল্লাহ কইবা নি? তুমরা মানুষ হুরুমুরু দেখরায়। إن الله اصطفاه عليكم, তুমরার উপরে তাইন আল্লাহর জাতে বাদশা নিযুক্ত করছইন তালুতরে। بسطة في العلم, যেলা দেখরায় ইলা নায়, তান গেছে জ্ঞানর বস্তা। জুরে কউক্কা সুবহানাল্লাহ। ইস্কুলো গিয়া কইন না নি, ই স্যাররে দেখরায় হুরুমুরু, হুজুর যেলা দেখরায় হুরুমুরু ইলা নায়, বেটায় সকল ক্লাসর কঠিন কঠিন সাবজেক্ট পড়ায়। মাদ্রাসাত গিয়া কইন না নি বুলে, ই মেসাবরে বাট্টি আর হুরু দেখরায়, টুকি মারিয়া দেখিও, লঙ্কা মরচর জাল বেশ। হাছা না মিছা? ইটা আমরা দেশি কথা দিয়া উদাহরণ দেই মানষরে। অউ শামুইলে জানাইলা, আল্লাহর জাতে নির্ধারিত করছইন, اصطفاه, আল্লাহর জাতে বাছিয়া দিছইন তালুতরে তুমরার লাগি পরওয়ারদিগার আলমে, এবং তান জ্ঞান সম্পর্কে আল্লাহর জাতে কইছইন, وزاده بسطة في العلم, ইলিমর মাঝে তাইন অইলা বস্তা। কউক্কা চাই, ডুঙ্গা দি বেশি মাল নেওয়া যায় না বস্তা দি? জুরে কউক্কা। বস্তা আলা, বস্তা দি চাঙ্গি বানাইন যায়। বস্তা দি কুনু সময় বড় বড় বান দেওয়া যায়, ডুঙ্গা দি বান দেওয়া যায় না। দেওয়া যায় নি? না। তে বস্তা শব্দ অইলো আরবি শব্দ। আমরা যে কই এগু বস্তা আন, ই বস্তা এগু আরবি শব্দ, জানা রাখইন জানি। বস্তা, that means বস্তার মাঝে বউত জিনিস ধরে। আল্লাহর জাতে তালুত বাদশারে বস্তা কইছইন, এর অর্থ অইলো এন যেলা দেখরা ইলা নায়, এন ভিতরে ইলিমর বস্তা। এর বাদে তারা কইছে, তাইন মানুষ চিকন, হুরু মানুষ, তাইন দুর্বল মানুষ। আল্লায় ইখানরও ফয়সালা দিয়া কইতরা, বাস্তাতান ফিল ইলমি, ইলিমর মাঝে তালুত অইলা বস্তা, ওয়াল জিসমি, বডিও যেলা দেখরা ইলা নায়, বডিয়ে মানষে হকলতায় ঠিক আছে, সার্টিফিকেট আল্লায় দিলাইছে। সুবহানাল্লাহ কইবা নি? অউ যেনে আমরা এক গ্রুপ বেঘরো মানুষ আছি, আলিম অকলে ডাকইন মসজিদেদি, হে যায় খেলাবায়। আছইন না নি ইলা? ঘরাষ্টমীত বউত মা বাপে আমরারে ডাকইন এক বায়, আমরা যাই আরেক মুখা। অউ মিছালটা খাটের। আল্লায় কইতরা এইন ইলিমর বস্তা, বডিও ঠিক আছে, হকলতা ঠিক আছে। আর যেগুইন্তে বন্দা খুজিতরা বনি ইসরাইলে, তারা কইন তান থাকি তারা বুলে হকদার বাদশার। কউক্কা নাউজুবিল্লাহ।